তাইন আর বিয়া করলা কই? ও তো এক বিয়া করছিলা, বউ মরি গেল, বউ কয় বড়। ও তো বউ কয় বড়, তাই তার খার একলা। আমি আমার জিত্তা আছি, আমি খাইয়ার একলা, ইগো আগলা নায় নি? ওই, ওই, তোমারও নিয়ত অই গেছে আগলা অই যিতাম, তো আগলা। আমার বুবুজানও আগলা, আমিও আগলা, তা বাটুরা টুরা করি দেও। ন্যায়র পথে থাকিও, ন্যায় মাত মাতিও, সৎ পথে চলিও চাচা, বুঝছো নি? আল্লাহ পাইবা, দুনিয়ায় পাইবা, আখেরাত পাইবা, না রাগ করলা? রাগ করতাম কেমনে বেটা, খালি কস রাগ করলায়, রাগ করলায়। আমি ন্যায় বিচার করিয়া এখন দেরি অইছে, এর লাগি আমি লইয়া আইলাম। আমার এমরার বিচার করছি। ও দেখরায় নি, লাস্ট পর্যন্ত আমার শাড়ি লইয়াও বাগাবাগি লাগছে। তে করমু না নি? আমার পাঞ্জাবি লইয়া লাগাইলে বাগাবাগি, তে হাড়ি লইয়া করমু না নি? ও আমার বেদনার বউয়ে, নাইলে আমার ফুয়ার বউয়ে ফিনবো। ভাই দেও। বাহ, ধরো, হলো তোমারটা। দেও। যে চায় না আমারে, তারে নকিসা মারে। চাইতাম না আর তোমারে, আগলা খাইমু আরামে। জামাইর বউর ভিতরে কিতা করে তোমরার যেতা ইচ্ছা। ইয়াল্লা, ইয়াল্লা। বাবা, মাইজি উইজিরা আগলা। আর হুনতাম না তারার কাইজ্জা। এরে, অত রিসাল লাইটা বন্ধ করো। ও তোমাতান খিয়াল কিতা, আগলা খাইতা না এখানো খাইতা? ওখানো না, না, তানরে লইয়া আগলা। বুবুজান আগলা, আমি আগলা, এর লাগি তো বাসন আলিবা করিলছি। আমার অংশ যেতা পড়বো, আমি আমার নিমু, তান অংশ যেতা পড়বো, তাইন তান নিবা। ওই, আচ্ছা। আমিও এখানো খাইতাম না, আমারও নিয়ত করিলাইছে, আমি আগলা খাইতাম। ও খাইলা। খাইলিতে। উবা, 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 চাচি, উবা, উবা, উবা। ওটা বাঘ বাটুরা করার আগে আমার থুড়া কথা আছে। তোর আবার কিতা বেটা কথা? এ চেকুরা ফুয়া, ক চাই কিতা কইতে ক। ভাইয়ে অখান কইতা চাইরা। আপনে অইলা বিচারি, আপনে অখানতা বাবা মাইজি সমাধান করি দিলাইন না কেনে। তারা অইলা জামাই বউ, তারা আগলা খাইবা কিলা? দৌড় দে আমার বেদনা জাগা মতো। আপনে বিচারি, আপনে বিচার করিয়া দিতা। যদি বিচার করিয়া দিতা না পারেন, আমরা গাঁও থাকি আরো দুইজন আনমু। আপনে ইতা যেতা বিচার করিয়া দিরা, আগলা করিয়া দিরা, ইতা কুন দেশো আছে? কুন দেশো আছে জামাইর বউরে আগলা করিয়া দেওয়া? আছে, আছে। এ বেটা, আমিও তো আমার বউরে লইয়া আগলা খাইরাম। তোর বাপে আর মায়ে যদি সংসার করতো চায় না, তে তারারে আগলা করি দিতাম। বাবা বিচারি চাচা, তুমি বিয়া কুনদিন করলায় বা? বউরে লইয়া যে আগলা খাও। দুরি বেটা, তাইন আর বিয়া করলা কই? ও তো এক বিয়া করছিলা, বউ মরি গেল, বউ কয় বড়। ও তো বউ কয় বড়, তাই তার খার একলা। আমি আমার জিত্তা আছি, আমি খাইয়ার একলা, ইগো আগলা নায় নি? ওই, ওই, তোমারও নিয়ত অই গেছে আগলা অই যিতাম, তো আগলা। আমার বুবুজানও আগলা, আমিও আগলা, তা বাটুরা টুরা করি দেও। ও দিলাও, দিলাও, দিলাও। আমিও এখানো খাইতাম না, আমিও আগলা খাইতাম। আমি বুড়ার লগে এখানো খাওয়াত না। বুবুজান, এরে বুবুজান, আমিও তোমার লগে খাওয়াত না, তুমিও আগলা, আমিও আগলা, ইতা কি? আমিও আগলা। শান্তি অই যাও, শান্তি অই যাও, আগলা অইতা। ঘরো উন্দুর হামাই গেছে। উন্দুরে খালি ওটা যাও, ওটা, ওটা করে। আগলা সব আগলা করি দেও। আন্ডা দিয়ে বাড়ি দিয়ে না, আন্ডা আগলা অইতাম না কুনুদিন। এনে, তোমাতানরেও বাঘ বাটুরা করিয়া দিমু। ওই, না রে বাবা। এ বুয়ারে দিলাইবা আমার। আমার কিতা আগে বাটতাম কও। যেতা মনে চায় বাটো বিচারি। যেতা মনে চায় বাটো। ও চার কাপ বাটিলে। বাটো। অনো তুমি একটা। দাও। অনো গো তুমি একটা। অনো তুমি আরোটা। দাও। অনো তুমি আরোটা। ও ভালা অইবো। একটা রইছে। ইগু ভাঙ্গিয়া তো আর জোড়া লাগাইতে পারতা না, তে ইগু আমি নিগি। তে তো এখান। ইখান কিতা করতা? ইখান আমারে দিলাও। কিতা গো, তারে দিলাইতাম নি? না, না, ইখান আমারে দিলাউক্কা। আর কেউ নিবার কাম নাই, ভাঙ্গিয়াও লাভ নাই। ওই, দিলাও আমারে। ও নকি তুমি। ওই, তুমি নকি, তবে তাই নক না। এবলা কিতা বার্তা? ও বর্তন, ও নো বর্তন, ও বর্তন নকি, আমার টেকায় কিনা, আমার টেকায় কিনা। দাও। ওলো তুমি দোকান। না তে, ওটা দেও, এখান দুইজনরে দেও। আর নয়া এখান এখান করি দেও, কি জানি তার ইলা। দেখরায় নি? ওলো। দেও। ওলো। দেও। এ হকলটার মধ্যে মারি করো কিতা লাগি? নিজে একটা বলন নিতা জানো নি, আর আমি একটা কম নিতাম। ও, তুমি দোকান। ওলো, ওকে তুমি। ওই, ও বিরিশ, ও বিরিশ, আমার নাই, আমি টেকা দি কিনছি। আমি কিনছি আমার ধান বেচার টেকা। ধরো। ধরো। সব পাতাইনর টেকা, আর কেউর টেকা না। দেও। ওলো। দেও। ওলো। এবলা রইছে ডেস্কি। না, ওগু থেনা ওলা না। এই, তুই মার হুয়ানি। হ্যাঁ, সব ভাই বেদনা গো মাইজি। আমি এখনো বাট বাটুর অইছি না। আমার গেছে কুন্তা দিও না। আন্ডারে কে বাগ করতো? আন্ডা দিও বাটে কেউ বাগ করতে পারতো না। আন্ডা এখানো খাইমু, আন্ডা কেউর গেছে খাইতাম না। বাবার গেছে তুই খাইবে। কুনু বেটার গেছে খাইতাম না। আন্ডা তো খালি ভিক্ষা করে খাইমু। বাগ করে রে ভাই, তা সময় আইলে বুঝা যাইব। বুঝা যাইব না, রাখো। দিলেই বেটারে ইগু। ইগু না, না, বাট তো কোন হইতো, তো সবটাও বাট হইতো। আচ্ছা, তে ধরো। ইয়া আল্লাহ, পাঞ্জাবিও তাই নিত। ধরো, ধরো তুমি। আমার পাঞ্জাবি তো তাইর বাট। নিতাম না ইতে। আমি না ফিরলে কি তুই আর তোমরা দিমু। ওই, দে ধরো, তো, ধরো। আইরে নিয়া। ধরো, দে তো, ধরো। আইরে নিয়া। নে। এবলা রইছে উবা, উবা, উবা। অগুনও বালা অইতো। ওই তো তে বালা অইলাই অইতো। ও দেখরায়নি, লাস্ট পর্যন্ত আমার শাড়ি লইয়াও বাগাবাগি লাগছে। তে করমু না নি? আমার পাঞ্জাবি লইয়া লাগাইলে বাগাবাগি, তে হাড়ি লইয়া করমু না নি? ও আমার বেদনার বউয়ে, নাইলে আমার ফুয়ার বউয়ে ফিনবো। ভাই দেও। বাহ, ও ধরো, ও লও তোমারটা। দেও। ও লও তুমি এটা। ওই। ওবা, সেলুয়ার একটা রইছে, নেবগিতাই? না, ইলে অইবো কিলা, বাটো। এক পাও তাইরে দেও, এক পাও আমারে দেও। ইয়ার বারবার কাম নাই, তে আর আমি নেইগি। তে নেওগি, নেওগি, নেওগি। আর দাদা কুত্তা বিলাই নিয়া খাইলা, কামাল কিনি। ও দেখতা তো। দেখিবা। ও, কি দৌড়িব? ধরো। ধরো, ও লও একটা। ও লও একটা। এটা রইছে, এগুন এগি আমি। নেওগি। এগু বেড়া লাগবো। নেও, বেড়া লাগবো। ইটা যেটা দেরি নেওগি তুমি। ইটা বেড়া লাগবো। একটা আর হরা একটা, আগুও বেড়া লাগবো, এগুন এগি আমি। নেওগি। ওই না, বেড়া, তা বেড়া। ধরো, ও লও। দেও। ও নেও। ধরো। ও লও। এটা এখন কামো লাগতো না, এখন নেইগি আমি। নেওগি, আনে আমারে দেওয়া যায়নি, দেখো। না, দেওয়া যাইতো না। আমরা জানি একটা। দেও। আগুও বেড়া লাগবো, মাইর লাগবো। নেওগি আমি। ও লও। বিয়াই দেও। ও বাটার কাম শেষ। ওই। অখন বাটার কাম শেষ, অখন দেও বাচ্চা। কে কার লগি, কে কার গেছে যাইতো, অখান তো বাট বাট। দিনা, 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 আন্ডা কে লগি না রে, শুনো, ইতা আন্ডা বাদে চিন্তা করবে, এই না। এবার এই যে, এই। আন্ডা ইতা না, ইতা না, আন্ডা। ইতা কিতা করবে? তুমরা খাইতায় না নি? ও বা, বিচারি, ইতার খান একদিন বুঝবা, এনে তে তুমি তুমার যাও, আমি কুন কুটা নিতাম, ও কুটা না, তুই কুন কুটা নিতে? কুন কুটা নিতে? আমার দেখো না, ও কুটা আমি নিমু। ওকে, আমার ও কুটা। তে তুমি যাও, ও কুটা, যাও, যাও, উঠো। যাও, কি তুমার তালিয়া যাও। যাও, নাও। আমিও যাই, আমিও। নাও। আমার তানিয়া তুই যাই। যাও, উঠো। যাও। মাইলর বুড়ি খা। আগলা খা গো। আগলা খা মাইলর বুড়ি। মাইলর বুড়ি আমারে তুই আগলা খা। খা। আগলা খা। গাঁও কাটি যায়। কুন খবিছর খবিছে, কম জাতর কম জাতে। মেঘর মাঝে আমার ছাত্তিটা লইয়া গেছলাম, মসজিদো লইয়া গেছে চুরি করি। খবিছ ফেরত, কিতা বা? ই প্লাস্টিকর মাল লইয়া কই যিতায়? না, আর কই যিতাম, বাড়িত যিতাম। বাড়িত যিতায়? অত প্লাস্টিকর মাল কত দি লইছো? লইছি অইছি না, ইগুন আমার কপালে দিছে। কপালে দিছে? কুন বাতো নেই? বুঝতে না রে বা, বিচারো গেছলাম, আর অখান তোর বাগিদার আমি অইলাম। ওবা মুরব্বি অলিচ্ছা, হুনো এখান কথা কই। বিচার করলে প্লাস্টিকর মাল মিলে, ইখান তুমার জীবন জিন্দেগিতে হুনলাম না রে বাবা, হে। আমার বাপ মরহুম টেনাই মেম্বারে কত জাতর বিচার করলা, একটা দিন দেখলাম না এক জরি চুন আনতে বাড়িত, একটা বুতলর ডিবা আনতে, একটা প্লাস্টিকর মাল আনতে। অখন কিতা তুমি উঠিয়া কও যে বিচার থাকি তুমি অতা প্লাস্টিকর মাল লইয়া আইলায়? কাহিনি কিতা কও চাইন চাচা, না রাগ করলা? না, না, রাগ করায় না কুন্তা নায়। মন্তাজ আর মন্তাজর বউ অইগেলো আগলা। অউ বাগ বাটুরা করিয়া অগুন দেরি অইগেছে, অউ লইয়া আইলাম আমি। ও চাচা, বিষয় বুঝলাম না, মন্তাজ চাচার বউ আর মন্তাজ চাচার বেটি দুনো আগলা অইযাইন, তাইলে তুমি মাল সামানা পাও কিলান? ও বা চাচা, কও চাইন এক জরি ক্লিয়ার করি বাতিজারে, না রাগ করলা? দূর বেটা, রাগ করতাম কেনে? আমার ক্ষুদ্র জ্ঞানে তারার বিচার আচার করিয়া ইতে একটা একটা করি রইগেছে, একটা করি খারে তে খারে না। অউ কইলাম তে ইগুন আমি নেইগি। অখন আর তোর লগে মাতার সময় নাই রে বাবা, বুঝলেন? চাচা, অনো খাড়াও। দূর বেটা, টানাটানি করিস না। চাচা, তুমার বিবেক কান্তা কুন কুদরিমার লাকড়ির চিপা তুন্দালর সাইডে দি থইয়া, তুমি কুন বিবেকে তারার ঘরর বেজাল অইয়া সমাধান করাত লাগিয়া, বিচার আচার করিয়া, তারার মাঝখানোর জিনিসপত্র তুমি লইয়া আইলা, চাচা, ইটা তো ঠিক নায়। চাচা, একটু ক্লিয়ার করি কও চাইন, বাতিজার লগে উনিশ বিশ করিও না, নাইলে দাবিত থাকবায়, বুঝছো নি? ন্যায়র পথে থাকিও, ন্যায় মাত মাতিও, সৎ পথে চলিও, চাচা, বুঝছো নি? আল্লাহ পাইবা, দুনিয়ায় পাইবা, আখেরাত পাইবা, না রাগ করলা? রাগ করতাম কেনে বেটা, খালি কস রাগ করলায়, রাগ করলায়। আমি ন্যায় বিচার করিয়া ইগুন দেরি অইছে, এরলাগি আমি লইয়া আইলাম। আমার এমরার বিচার করছো, তুমি আমার এমরার বিচার করছো, বিচারি করো বিচারি, কারবারি করো কারবারি। আমার বাপ টেনাই মিয়ায় কত দিন বিচার আচার করি আইলে একটা বেতাও আনছইন না। আর তুমি কুন জাগার বিচারি আইলা, তিন না 13 ইজার বন্দর গিরো, অখন আইয়া দেখা যার অতা বিচার করি লইয়া আইছো গিয়া, হ্যাঁ? তোর বাপে তো বেটা বিচার করিয়া পাইছে না, লাইন পাইছে না। আমি তো লাইন পাইছি, এরলাগি বিচার করিয়া ইগুন দেরি অইছে। দূর বিজাংরার বাচ্চা, অতা বিচার নি, হে? দুইজনে যদি মাইর লাগায়, তাইলে সুন্দরভাবে একটা সমাধান করি দিতায়। তুমি তো আরো তিনটা রুঙ্গা করিয়া তিনটা ফালাইয়া থুইয়া আইছো, তারা দুইজনে দুই মুখে করিয়া থুইয়া, আর তুমি মাঝখান থাকি স্বার্থ হাসিল করিয়া লইয়া আইছো প্লাস্টিকর মাল অকল। ওরা আফর করে এলিয়ে। ওরে বাবা রে পুতরে, তোরে আমি বুঝাইতাম পারতাম না, আর বুঝাইন যাইতোও নায়। আমার কত অইলো দেখ, ইতা অইলো একটা একটা করি। ইগুন এর লাগি বাদ যাইতো কিনি? হেইনও নিতা নায়, হেইনও নিতা নায়। নিলে ভাঙ্গিয়া নিতা। ইগুন ভাঙ্গিয়া নেওয়াত নায়, আমি নেওয়াত ইগুন হালাল করিয়া নিলাম, ইগুন ভালা অইছে না নি? মাই, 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 দেখরায় নি, দেখরায় নি। মাততে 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 একবারে কিতা যে মাতরা, ও বা হুনো, এখান কথা কও। যে জিনিস পারতা না, এই জিনিসও যাও কি? হ্যাঁ? এই জিনিসও যাও কি? বাজে তো। এই। কিতা এই? ইগুন আমি পাইছি, আমি লই আইতাম কি? তুমি পাইছো, তুমি লই আইতা, তোমার বাপর বাড়ি মাল নি? তা সব বাদ দেও না, রাগ করলা। রাগ করলে মনাই মিয়া ঠেকাত না, বুঝছো? ঠেনাই মিয়ার হুয়া। তে তুই লইয়া কই যা? আমি দেখো না কই যাইয়া। কারবারি করো কারবার, বিচারি করো বিচারি। সুজা ফুল পাতি যা, বুঝছো? ইভাবে আর ইয়ে করিও না। নয়া বিচারি অইছো। নয়া বিচারি। গাঁত বার অইছইন তাই। দেখরায় নি। বিচার করিয়া লইয়া আইলাম, কত সুন্দর। অখন হে লইয়া যার কি, হে অই গেছে বালেস্টর। চুরর মাল ডাকাইতে লইয়া যা, যা। তুই লাগি কিতা করতে? এই দুনিয়াত কুনুগু আপন না। মাইলর বুড়ি, মাইলর বুড়িয়ে কুকুর কুতাল্লা হুনছে। হুনিয়া আমার লগে লাগে কাগলা। আমার বাবে আল্লাহ, আর আমার বাচ্চাইন্তর বাবে আল্লাহ। দুইও গুলামে যদি আমার লগি অয়, তে অইতা টান টান লইয়া মরমু। আর যদি আমার লগি অয় না, কিতা অইছে তোমার বাড়ি? আমার কিন্তু অইছে না রে, আমার বউয়ে আগলা খাইয়া। তোমার বেটি কই? ও আছইন ঘরো। বেটিরে ডাক দেও। না, রাগ করলা। না, আমার মাতিতে অয় না রে। ও বেটি, চাচি বেটি। ও চাচি। ভাই, আছইন নি ভাই? না, রাগ করলা। ভাই, আবা। ওগো। বাবা, খালি উলি দিও না। তোমার তারা দুইজনর মাঝে কিতা অইছে আজকে? মাতো? আর কিতা অইতো বেটা? আমরা আগলা খাইরাম। চাচি বেটি, ইতা কিতা মাতরা, কিতা কইরা? এক বাড়িত থাকো, হে? এক বাড়িত থাকো, জামাইর চালর নিচে থাকো, এর মাঝে উঠা কইলা তুমি আগলা অইযিরায়। ইটা তো ইম্পসিবল। চাচি বেটি, কিতা অইছে, মূল ঘটনাটা কও, কুন কারণে কিতার লাগি আগলা অইলায়? না রাগ করলায়? ইতা আমি জানি না রে ফুত। আর কেউ যদি থাকে, তে তাইনরে জিগাও। বুঝিলাইছি, গরম দিলে লাগাল অইছে, হে? শয়তানে লাগাইয়া দে, বুঝছো না, মুমিনে ভাঙ্গার, যেটা কমিন, ইটা আরো 56 বাড়ি দিয়া লাগায়, বুঝছো? একটা মানুষ আছে, বুঝছো নি, যেদিন দেখো কুনু মানষর বাড়ি মাইর লাগি গেল, ইটা ওলা লাড়ি গিয়া লাগায়, ওয়ালো, ঘষা দে। ঘষা দিলে কিতা অয়? খালি মাইর লাগে, মাইর লাগে, মাইর লাগে। ওরা কইছেন কিতা অইছে তোমার? বাবা রে, আমার কুন্তা কওয়ার নাই। তাই বেটির লগে আমার বনাফ নাই। ও বিচারি আনছিলাম অলিরে, অলি আইয়া বাসন আরি সব, তা ও তুই তার খারাপ আমার অলির গেছে জ্ঞান না কিতা। ও তাই নকলটা বাঘ বাটুরা দিয়া উঠা কইছেন নানি, তাই তার আগলা খাইতো, আমি আমার আগলা খাইতাম। আমার বাচ্চাইন রইছে না তা মাঝামাঝি। তারা বাড়িয়া গেছে কি রাগ করি, তারা বুলে মার লগিও না, বাপর লগিও না, তারা দুইও ভাইয়ে খাইবো। ও আমিও তো চিন্তা করলাম, তাই যদি আমারে লইয়া সংসার করতো না, তে আমারে আগে কইতো আছিল, আমি দুগু হুরুতা জন্মাই না, তাই তার বাপর বাড়ি যাইগি। অখন আমার 16 সংসারী, 16 সংসারী অইয়া অখন কয় তাই আমার লগে খাইতো নায়, ও আগলা, ও আগলা অলিয়ে বিচার করি দিও, তার দেরি লইছিল, তার লইয়া গেছে গিয়ে, তার বিচার করি দিছে। ও আর কুন্তা নাই রে বাবা। আর ইতা যদি সব রিসাল্লা কওয়াত যাই, কিয়ামত অইযিবো, শেষ অইতো না। ইতা তানরে জিকা করো, আমার বুবু জানরে। এ রে, এ রে বুড়া, সাবধান কইয়া দিলাম, তুমার লগে আমার কুনু বনাফ নাই, তুমি আমার কুসায় মাতো কিতা লাগি? এ রে, দেরি মাতিস না কইয়া দিলাম। দেরি মাতিস না। তুমিও তো দেরি মাতিও না। তুই দেরি মাতিস। তুই দেরি মাতিস। ইয়াল্লা, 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 ই কিতা লাগাইলা বেটায়? তোর লগে ও বেটি, তা কিতা লাগাইলা? তুমারে তো বড় বালা বেটি মনো করতাম, আস্তা গাঁওর মাঝে। তা কিতা লাগাইলা? বাবা, সাদা হুনো। ইয়া ইলাহি, ইয়া ইলাহি, কি কারবার, বুড়া কি বয়স দেখরায় নি? কি হাইজ বান্ধা দরবার কররা, ওগো। তুমার গো মাই দোষ আছে। বেটা বুড়া মানুষ, এককাল পার করিলা সংসার করিয়া, অখন এখানে বুড়া কারো বেটার লগে সংসার করতা না। ইটা কিতা গো? তাইর নিয়তে কুনখান হামাইছে? তাইর নিয়তে তুমিও তো কম না রে বাবা। তুমিও কুনায় কুনায় মাতো, তা লাগে বেটি। ও আগলা করি দিলাই, তাই তাই খাও। আমি আমার খাই। ইগুন কার জিনিস কার? ইটা ও কেউ নাই, নাই বিচারি। কিতা বিচারি মিয়া মাতো? বিচারিয়ে বিচার করিয়া দিয়া গেছে। ই জিনিস তুমার নি, তুমার নি? আমার না, দুইজনর অইলো। দুইজনর। ওগুলি ইয়া করে যাও। না রে, ও মা, আর তিন মাইল লাগাইবো। তুমি জানো নি? না, না। ওইটা করলে তুমি না, না, ইলা অইবো কিলা? হ্যাঁ? ইলা অইতো না। আমিও যাইতাম না, আমিও যাইতাম না। তুমিও নিতায় নায়? না। তুমিও নিতায় নায়? না। আচ্ছা, ঠিক আছে, ওগুলো থাওয়া থাকউক, আমি আইয়া বিচারর ফিনিশিংটা দিরাম। আর তুমি যেন যেটা করায়, ইটা কিন্তু ঠিক করা না। জামাই বউ এক লগে থাকইন মিয়া, এর মাঝে আলাদা অই যায়। না, আলাদা। হ্যাঁ? বুবু জানর লগে আমি মন্তাজ আলী আর খাওরা না। বুবু জান, তাইন দেখি কোন তুমি জাংলার বুয়ার বেশি মাতছো না, না রাগ করলায়? না। রাগ করিও না, যাও ঘরো যাও। যাও ঘরো যাও। ও বেটি, গুলামর ফুড়ি বেশি করি না তুমিও, না রাগ করছো? রাগ করিও না, যাও ঘরো যাও। যাও ঘরো যাও। ও বা, আমি এক কথা কই, তো মাততাম পারি না। ও বাপ, ইয়া আল্লাহ, মাথা খারাপ, খালি খেট খেট। আল্লাহ, মাবুদ, বেটার তো, অখন তো বেটার ই বয়স নায় গো মাই মাতুনার। বেটা অখন চেং চেঙ্গি আলি জাল জালি করবা। বেটার বয়স কম নি? হ্যাঁ? যাও ঘরো যাও। যাও ঘরো যাও। আর ওগুনো দরজার মুখো থুইয়া যাইয়া, ওগুনো এক লাইন করিয়া রাইয়া আমি। দেখো। মাইনষে মাইরধর করলে গাঁও গ্রামো পারলে ভাঙ্গাইয়া দিতা, নাইলে সমাধান করতা। খরাফর বাচ্চাইন তারা লাগি যায় উল্টা মারাত। অফিসর জাত অকল। না রাগ করছো নি ইতা? কিতা কইবা? হায় রে বেদনা। ও বন্ধু। কিতা বন্ধু? হুনরায় নি বন্ধু? হুনরাম বন্ধু। হ্যাঁ, কইরাম। ডিম আগে না মুরুগ আগে? ডিম আগে বন্ধু। কিলা আনবা? ডিম না অইলে মুরুগ অইতো না। ও হুনো মাত, মুরুগ না অইলে ডিম অইবো কিলা? অতার লাগিউ মুরুগ আগে। ডিম আগে। না রে বা, ইনো আরো বেদনা আছে। কুনু না কুনু লাখান মুরুগউ আগে আইছে, তারপরে ডিমর জন্ম অইছে। আচ্ছা, এখান কথা কছাইন, তুই আগে না তোর বাপ আগে? ইতা কিতা কছ বে? ও, বুঝছি, বুঝছি। তুই ইকানো পারতে না, ইকানো বেদনা আছে। আচ্ছা, কছাইন, মাইজি আগে না বাবা আগে? বাবা আগে। দূর যা, বাবা আগে অইবা কিলা? বাবা যুদি মাইজিরে না আনতা, মাইজি কই থাকি আইলো নে? হ্যাঁ, অখন বুঝছি। আইজ থাকি আমি বাবার লগি। কই রে পুত, তুই আমার লগি। তোরে বাবায় বিয়া করাইমু, তোরে বাবায় খাবাইমু, তোর ভবিষ্যতর চিন্তা করমু। উবাও রে বো বাবা, উবাও। তুমি উলি দিও না। কত জাতর পরীক্ষা নিরীক্ষা যাচাই বাছাই করিয়া তুমার লগি অইছি। ও চাচা, তুমার তানর ঘরো কিতার মাইর? কাঁদিলে কি যাবে দুঃখ, কাঁদিলে কি যাবে দুঃখ, না জাইনা কইরাছি ভুল। এতদিনে বুঝিলাম আমি হারামজাদি নষ্টর মূল। নষ্টর মূল তার মা, তাই বুলে আমার লগে খাইতো নায়, অতার লাগি তাইও আগলা অইগেছে, আমিও আগলা অইগেছি। অউ আমার বাইচ্চাইন্তর লাগি টেনশন। হগু গেছে এক বায়, ইগু আইছে এক বায়, অখন আমার ফুয়া ইটা কর আমার লগি না। ও বুঝছি। অউ যন্ত্রণা আমার ঘরো। আরে বুঝ, ও বন্ধু। কিতা বন্ধু? যাও বন্ধু। আচ্ছা বন্ধু। যাও কি বন্ধু? আচ্ছা, আচ্ছা। আইয়ো। বেশি সময় থাকিও না, বেদনা। আচ্ছা বন্ধু। আচ্ছা বন্ধু। আইয়ো। আইয়ো বাবা। না, না, আর বাঁচতে তো না, মরি যাইমু। কোনটা ফাঁস লাগিয়া মরি যাইমু। ফাঁস লাগিয়া মরতাম কেনে? চেইনর রাস্তা আছে, চেইনর রাস্তা দিয়া মরি যাইমু। বিয়া করে মা না ঠিক, বাপ নাই ঠিক। ই ঘরো কোনটাও ঠিক নাই, ফুয়াইন বাচ্চা কি দিত? মরি যাইমু। অনু করিয়া মরি যাইমু। মরি যাইমু। আহ! এক ভাই তো গরম। না, না। মা বাপ যে ঘরো ঠিক নাই, ই ঘরো ফুয়া বাচ্চা দেখে কুনু লাভ নাই। এই না, এই না। কোন বুকায় আইবো? আও। লতুন ভাই। বাবা। হ্যাঁ? ভাইয়ে যুদি মানে, তো তুমার গেছে খাইমু। আর না, আমরা। না, না। আমরা ভাই তুমার ভাই। কাণ্ড যারা বাবা, তুমার বাচ্চা আমরা। লাগি আর না। ও আফজল! ইয়াল্লা, ইয়াল্লা। ও পুত, ইনো রেল লাইনো কিতা করে রে? রেলওয়ে নু মারিয়া যাইবো কি রে পুত? মারিয়া যাউক গিয়া, ফুয়াদি কিতা অইতো? যে ঘরো মা মা নাই, বাপ বাপ নাই, ই ঘরো ফুয়াদি কিতা অইতো? আমার কিতা অইতো? আমার কুনু দুষ নাই, সব দুষ তোর মার। অউ আমার ফুয়ারে জিকা, হে বুঝছে, তার লাগি হে বাবার লগি। ও সোনারে, দেখরায় নি, ওই, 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 ওই। আন্ডা কেউর লগি না রে সোনা? আন্ডার লগি, আন্ডার লগি। এরে আফজল, খানোখা ভুল করিস না। বাবার ঘরো জন্ম লইছো, বাবায় তুমাতানর ভবিষ্যতর চিন্তা করমু। বিয়া শাদি করাইলে বাবায় করাইতাম অইবো। তুমার মায় তুমাতানর কদর বুঝতো নায়। অতার লাগি কইরাম, তুমিতাইন বাবার কথা ছাড়া কুনুবায় ফাড়া মারিও না, নাইলে ভবিষ্যৎ অন্ধ অইযিবো। হুনো বাবা, অত মাত মাতিও না, অত ওয়াগি মাত মাতিও না, অত লেই সত্যি দিও না। যে মা 10 মাস 10 দিন আন্ডারে পেটো লইছইন, ই মা ছাড়া তো আন্ডা থাকতে পারতা নায়। আন্ডা দিও বাড়ি একটা কথা অইলো কি, তুমিতাইন দিও জন যদি মিলতারো না নি তে তুমাতাইন লগে থাকমু। আর নাইলে আন্ডা কেউর লগে না। হয়, হয়। ও বাবা, মাইজি আর তুমি এক অই যাও। তো আমারেও পাইবায়, ভাইরেও পাইবায়। কেউরে কওয়ার দরকার নাই। আমার বাবে আমার আল্লাহ, তুমার মার বাবে তাই যে চাই। অখান যদি মাথাত যাইবো তা, তুমিতাইন আমার গেছে খাইবায় নি না, না অখান কও। যদি খাও না, তে বাবা মরি যিমু রেল লাইনো পড়িয়া। বাবারও আর বাঁচতায় নায়। হাসানি, তে কাম করো। তুমি তুমার দেশো মুখাই যাও, আন্ডা তুমার লগি না। আজকে থাকি আন্ডা দিও বাই মাইজির লগি। তুই তো এক নম্বর, এক নম্বর কবিস বে। আনে বে, বে, বাং। যাগি, যাগি, তুমরা উড়িতার দরকার নাই। তুমরা উড়িতার দরকার নাই। আমি আমার একলা, আমি আমার একলা। আইতাম কিলান গো বইন, ঘরর মাঝে যে যায় ঝামেলা, ইতা কইয়া লাভ নাই। তোর খবর কিতা, বালা আছত? তোর জামাইয়ে তোরে কলুল দেয়নি, মাতস নি? ও, না বইন, আমি বালা আছি, তোর দুলাভাইও বালা আছে। তুই আস্তা কেনে একটা দিন, পাকাইয়া যাইবে। আমার বালা সময় নাই, তোর কিতা সময় নাই? ইতা যে মাতো। কিতা খাইলে তে আর কিতা রানলে? কার লগে মাতস, কার লগে মাতস? শেফালি গো। কি? শেফালি? হ্যালো। কিতা করো গো বইন, বালা আছো নি? ইয়া মালিক, ও কুনদিন গেছলাম তুমার বাড়িত বুঝছো নি? তুমি গরুর কলিজি দি ভাত খাওয়াইছলা, এখন পর্যন্ত মনাই মিয়ার জিভরাত বুঝছো নি, বুঝা যার এখন পর্যন্ত কলিজি লাগাইল রইছে। আচ্ছা, হুনো তে একদিন আও না কেনে, পাকাইয়া যাইবায় নে। ও, তুমারেও জিকাইয়ার লাগি সোনা, বুঝছো না, খালি সময় নাই, সময় নাই। তুমার যদি সময় না থাকে, তাইলে কার থাকতো, এ? জামাইও দেশো না, জামাই বিদেশ। এ? তো তাইন ফোন উন দেইন নি তে নায়কে? কিতা করা, শরীর স্বাস্থ্য ভালা আছে নি তে? কাম কাজ করা বিদেশ। তো তুমি একদিন আইও। না, সকালে আইয়ার বিকালে গিয়া ওটা একা আওয়ার নি তে। আইলে রওয়ার লাগি আইবায়, বুঝছো নি? না রইলে মজা আছে নি, কও চাইন? রইতায়, মাছ খাইতায়, আউরর জিত্তা মাছ আনমু মারিয়া, বুঝছো নি? এর বাদে অইছে যেতা চাইবায় গো, তোর ওটা খাওয়াইমু তুমারে, বুঝছো নি? খাইলে কিতা আখটি মুনি। এরে, আবারও লাস্টে 44 নম্বর আছে নি তুমার গেছে? আচ্ছা, আমি ওগুত মেসেজ মানে নম্বর দিমু নে। ও, তুমার হুরুতাইন্তে কিতা করাতে? কিতা কইলা? ও কিতা করছো? বালা করছি ফোন কাটছি। অত লেই লাগাইয়া মাতো কিতার লাগি, হি? আমার লগে তো কুনুদিন তুমি লেই লাগাইয়া মাতছো না, হি? আর তাই আইতো, খালি আইতো, আইতো, আইতো। আইয়া কই থাকতো? ইয়া খোদার খালি শুন। সন্দেহখুর ফুড়ির তামশা দেখলায় নি বে। সন্দেহ করতে, করতে, করতে যে নিজর খালার ঘরর বইন তাইর বান্ধবীরে তুই সন্দেহ করে। এই, একজন মানষে আমার লগে মাতের, তাইরে কইতাম নি আইও না। তাই উঠে কয় সকালে আইয়া বিকালে যাইবোগি। কই থাকি কই আইবো, আবার যাইতোগি। তাই ওটার লাগি কইলাম হুরুতা মুরুতা লইয়া আইবো, এক রাইত থাকি যিবো। এক রাইত গপসপ করিয়া কাটাইলিমু। এর বাদে তাই যাইবোগি। ইখানো কিতা অইছে? মাতলাম করি ইখানো কিতা অইছে বে? নেরগিনি তাই আমারে। আর তাই আমারে ইনতো নায়, বুঝছস? তাইর জামাই আমার থাকি সুন্দর সান্দর, বুঝছস নি? যতটা দিন শেফালি আমার ফোনো ফোন দিছে, হি? আমি একটা মিনিট মাততাম পারছি না, তুমি ফোনটা কাড়িয়া নিয়া তুমি মাতো লাগি যাও, হি? আর হুনো, বিয়াত যে গেছলায়, তুমারে তো বিয়াত নিয়াও আমি শান্তি পাইছি না। এই, তে কিতা মাতছ আর কিতা কস? বিয়াত গিয়া আমি কিতা করছি বে? আমারে বিয়াত নিয়া শান্তি পাইছো না, কিতা অইছে? তুমি তাইর লগে টাঙ্কি মারছো, হি? আমি তুমারে একটা মিনিটর লাগি তুকাইয়া পাই না, হি? খালি দেখি তাইর ঘরে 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 আছে। ইয়া মালিক, দূর, দূর। ওটা ছাড় বে, ওটা ছাড়, ওটা ছাড়। আমি কেনে তাইর লগে টাঙ্কি মারতাম? তাইর জামাই আছে, হুরুতা আছে। আমি কেনে টাঙ্কি মারতাম? আর তাই অলান আমার লগে টাঙ্কি মারি দিবো নি? আমি কিতা? আমি নায়ক সালমান খান নি না সালমান শাহ? তুমি যে বালা, তুমি আমার জামাই, আমি জানি তুমি কিলান। কিতা কিলান? কিতা কিলান? কো আমারে কিছু পাইছত নি? কুনুদিন কিছু পাইছত নি? তুমার চরিত্র বালা না। এ, কিলান চরিত্র বালা না, কো। তাই তুমার লগে যাচিয়া মাততো চায় না। তুমি টান মারি ফোনটা নিয়া তাই আমার এই মোবাইলে ফোন দিতে পারতো না তাই আর। আমার লগে তাই যেহেতু মাততো চায় না, এই মোবাইলে ফোন দিতে পারতো না, মোবাইল আমার। হাছা নি? ও, মোবাইলে ফোন তুমি কিতা কইছো তাইরে? আমার 55 নাম্বারো কল দিতো। কিতার লাগি? কেনে 55 নাম্বার ইগু তো বন্ধ, ইগু তো তুই চালাস। আমি যে আমার ডাবল ফোন নাম্বারে ফোন দিতো। এরে, বদমাশি ছাড়ি দেও একবারে, বুঝছো নি? যে বেটি দেখো না নি, একবারে পাগল অই যাও। ধুর, পাগল, ইতা কিতা, তাই কিতা মাতস? কিতা বদমাশি করছি? কানো কান্দু মাত, খালি সন্দেহ, খালি সন্দেহ। ছি, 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 ছি। যা, যা ঘরো যা। মজা লাগলো রে। মাইজি গো মাইজি, যে মজা লাগে। কাকা, কয়দিন এই শান্তিতে বইয়া চাইরটা খাইরা। আর নাইলে তুমার আর বাবার মাইজি জানি, জীবনে চাইরটা ভাত খাওয়া গেছে না। কুনুদিন পানি ঢালিছো উন্দালো, কুনুদিন কড়াই একবারে উল্টাইলছো। সামনে রে ফুত, আরো মজায় মজায় খাইবায়। মায়ে যতদিন বাঁচিয়া আছি, তুমার তানরে ভিক্ষা করিয়া অইলেও খাওয়াইমু। ও মাই, বাবারে যে থইয়া খাইরায়, ইতা কিতা ঠিক অর নি গো? দূর বেটা, বাপর কথা আর কইবার কাম নাই। তোর বাপ আগলাতে আমরা কিতা তোর বাপর লগে খাইতাম নি? আগলাতে আগলা খাইমু। মাই গো, বেশ কিছু বেদনা আছে, যে জাল লাগে। ওরে বাবা, তোমরার লগে তরকারির মধ্যে একটা জাল দিয়াও খাইতাম পারি না। খালি মিঠা মিঠা খাইতা, খালি পাগল অই যাও তোমরা। জাল। ও, জাল লাগে। হ্যাঁ, বেশি খা। বেদনা, বেদনা কি নাই না? পাল্লাকে মরে দিলাম, এ নিয়ে ডিবাই দিলে যেটা বিতে দিয়া। তুমার রে বাবা এক গলা। কই থাকি কই বান লাগি যায়, আটকি যায়। তে কিতা অই যায়? ইয়াল্লা, ইয়াল্লা। হ্যাঁ। দূর হ বেটাইন, তুমরা খালি মাইর করো খানিত বইয়া। খানিত বইয়া আনা মাতিয়া খাও। আমায় দে। চাইরটা দিলাই গো, মুখো দিলাই। কেনে কিতা লাগি? তুমার বাপে কিতা রুজি করি দিছইন নি? না গো, কুনটা মনে তাই আলাদা অইয়া গেলা। তা আলাদা খাউক্কা। কুনটা মনে করে আনছো না, গলা রাখা রাখু না গেল নে রান্দিলে। দিলাই কষ্ট লাগে। না, দরকার নাই। আর আমার জাতি খাই রে। ও ভাই, ভাত চালম থাকলে আমারে তুরা দেও। আমি রানলে দিলাই, আমি বাবা, হুনো, অত হস্তা নাই। আর যেগুন রানছি, এগুন খাইলিছি। ও ভাই, তুরা থাকলে দিলাম না কেন? দূর বেটা, মুখ বন্ধ রাখ। ইলা লাগা ঘর থাকলে খুঁজিয়া নেন, আমি খরচ নিরাম, এমনি নিরাম না, আমারে থাকলে ভাত চাইরটা দেও, পেটো লাগছে। ও মাইজি, বাবারে দিলাও না নে চাইরটা ভাত। তুমার জামাই আমরার বাবা গো। এ বেটা বাবু, তোর বাপ আলাদা অইয়া গেছইন গি, আলগা অইয়া গেলা গি, তার কেনে দিতাম আমি? মাইজি গো, তুমার জামাই ছাড়াছাড়ি তো অইছে না, খরচ নইলে চাইরটা দিলাও, পরে তাইন রান্দিয়া তুমারে দিবা নে। আমি আর অখন জামাই স্বীকার কররাম না রে বাবা, বুঝছো নি কিতা কইছি? ইয়াল্লা, ইয়াল্লা, বেদনা এখনো রইছে, না রে বেদনা। হ্যাঁ। এ বেদনা তুই মাতিস না। ও ভাই, ভাই, বউ, মুখো তুই কাম, না, এক কাম করো। পারলে মানুষ দুইজন আনো, আইনা অখান সমাধান করো, তো এখানো বইয়া খাইবায়। দিস না, হারা জীবন আমি তোরে খাবাইছি। খেকড়া আছলে বে, খাবাই খাবাইয়া অত মুটা করছি, আইজ আগলো অইয়া তুই গেছত বাতাইয়া। আমি রানছি না কইরাম, আমারে দিরে না মনো করিস। ইতা পাইবে একদিন, ইজানো পাত না, ওইজানো পাইবে। খা ফুয়াইন লইয়া, খা ফুয়াইন লইয়া, আমার খাওয়ার দরকার নাই। আমি আল্লাহ উপাস থাকমু নি। মাই গো মাই, মাই গো মাই, মাত শুন মুখে দি যাও না। যাও, যাও, যাও। আমার ঘরো সিটে আইও না। আইরাম না। আমি তো গেলাম, আর কি আইরাম না। পূজা লাগাইছো। আইরাম। আর মাইতো না, একদম মানুষ নত হই যাতে অত মাত। আইরাম না। বাবা, বেটা, আগলইয়া যখন গেলাগি, আমি আমার আগলইয়া। এ, তোরে ছাড়ছি না এখনো। দাবি করলে তুই আমার বউ গাছ আগলা খাইয়ে, ঠিক আছে? খাইলাম, ভাই, মজা না মাঝে খাইলাম। ইতা বাতুল বেটা, তুই কুটি যাই গিয়া আরে। ওই যে কান্দি না, কান্দি না, কান্দি না। বেলকি ধর রে। মিয়াও। আয়ো, আয়ো। বেলকি ধর রে। ওই বিলাই খাইতে খাবাই। না রে বো। হ্যালো। আও তুমি মাতা। মিয়াও। আয়, তে, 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 তে। ধুর বেটা। বিলাই কমাইছে। ও মনাই ভাই। মনাই ভাই। কই বা? কিতা রে আরো শালি? তুই দেখি? ওই গো, আমি তো আইছলাম। যো, মনাই ভাই কই? তাইন তো ঘরো নাই। হ্যাঁ? সকালে বার অইয়া গেছে। ও কিতা করে গো? তানরে আমি সময় মতো পাই না, বাড়িত আইলেও পাই না। তাইন ওবায় আর হবায় খালি যাইন। কিতা? দরকার কিতা? আমারে কছাইন। এরে গো, আমার দরকার যে একটা, ইটা যদি তুমারে কইয়া অইযিতো, তে তো তুমারে কইলাম না, তুমারে কওয়া যাইতো নায়। তান লগে আমার দরকার, তানরেও কইতে অইবো। আচ্ছা, বুঝছি। তাইন আইলে আইস, আমি কইমু নে তুই যে আইছস। আচ্ছা, তে আর যাইরাম গি। আচ্ছা, যাও বাই, পাইলে পাইলিতেও পারো। ঘুমটা, ঘুমটা, ঘুমটা কই গেলা, বুঝছো নি? ভাত তরকারি রান্ধতে ঘুমটা, ঘুমটা নাই, কান্দা কাছায়। ও আফজল, আল্লাহ জান বাপর লগে মনে হয় টোটো ঘুরাত গেছইন গি। ও বাই, বাই ঘুরাত গেছইন গি। আইয়া লোক আইস বাড়িত। ও আফজল, ইয়া মাবুদ। কিতা খবর রত্না বেগম? সংসার চলের কিলা? হায় রে ভাই, সংসার আর কিলা চলবো? ইখান তো বুঝরা, জামাই ছাড়া কিলা সংসার চলে। কে কইছে জামাই নাই? আমি তো এখনো বাঁচিয়া আছি। ই কিতা কইন ভাই? আহা, আমারও বউ নাই, তোমারও জামাই নাই, চলো আমরা সংসার করিয়া খাই। আরে ভাই, আপনে ইতা কিতা মাতইন? আপনে একজন বিচারির মানুষ অইয়া, আর তাছাড়া তো আমার দুগু বাইচ্চা আছে। আহা, বাইচ্চা সহ আমি গছিলাইমু। ই শয়তানর ঘর তুমি করতায় পারতায় নায়, বাদ দেও। আরে বাবা, আপনে তো বুঝরা না, আমার তো কুনু ছাড়াছাড়ি অইছে না। যদি ছাড়াছাড়ি অই যাইতো, তে নি বালা একটা চিন্তা করলাম। আহা, ছাড়ছো না ছাড়ি দিবায়। আইজকে গিয়া এমন বেজাল করো, যেলা হে তুমারে ছাড়ি দে। তারে ছাড়িয়া তুমার লাভ অইবো। আমার যে জাগা জমিন আছে, ইতা লেখিয়া দিলাইমু তুমার নামে। বাইচ্চাইন লইয়া সুখে শান্তিতে খাইতায় পারবায়। ভাই, আপনে অবশ্যই যেখান কইছইন, ইখান খারাপ কইছইন না, বালাউ কইছইন। কিন্তু আমার জামাইর তো আসলে টেকাও নাই, পয়সাও নাই, গলাও নাই, তলাও নাই, অর্থ নাই, সম্পত্তি নাই, এখান বালা এখান ঘরও নাই। ওহো, অত জাগাত আইলায়। আমার গেছে তুমি বিয়া বইলে তুমিও সুখী অইলায়, আমিও সুখী অইলাম, বাইচ্চাইন্তরও ভবিষ্যৎ অইলো। আচ্ছা ভাই, আপনে কিতা হাছা কইরা নি? হাছাউ তো কইয়ার। ভালোবাসবো, বাসবো গো, ও রত্না, তোমায় যতনে। আসলে ভাই, আপনে যে রোমান্টিক। রোমান্টিকর দেখছো কিতা? আরো বউততা দেখবায়। চপ্পারি ওগুরে তালাক দি আমার ঘরো আও। আচ্ছা ভাই, তে অন্য সময় মাতমু নে। আচ্ছা। তে অখন যাই গিয়া, আর আমার আফজলরে দেখছইন নি? না, দেখছি না, দেখো পাইতে পারো। ভাই, যদিও আমার ফুয়া পায় না নি, তে কইন যাবা, আমি তারে তুকাইরাম। আচ্ছা। ও আফজল। অন্তরে যার প্রেম আছে, তার কাছে তুমি আইয়ো রে, ও রত্না, রত্না গো, ভালোবাসা দিয়া যাই। এ রে, খানোখা মাইর করিস না আমার লগে। মন্তাজ আলী অস্ত্র জমা দিছইন, নইলে ট্রেনিং জমা দিছইন না। তোরে তালাক দিছইন না, আগলা করি দিছইন না। তার লাগি তুই কিতা মন মুখ থাকি তালাক লইলিতে নি মাইলে লউরি? তোরে তো আমি তালাক দিলাম না। এ রে, ও ভাই হুনো, দেরি মাত মাতবা না। তুমারে কইছি আমারে তালাক দিলাইতা, তুমি তালাক দিলাইতা কইছি, দিলাও আমারে তালাক। ওই ভাই, ইটা কি রাতের বেতন হইছে মা? বেটায় তুমারে আলগা করি দিছইন, বেটার লগে বনি না, আলগা করি দিছইন, আলগা ফুয়াইন্তরে লইয়া খাইতায়। অখন ইটা কি রাতের বেতন হইছে মা? তুমারে তালাক দিলাইতা কেনে? আমি বাড়িত থাকতাম না রে বাবা, আমি বাড়িত থাকতাম না, ই বাড়িত আমি দিতাম কি? ইয়া, আমার বেতন হইছে মাত মাতরে বেদনা, তুই মাতরে বা কুনটা? ও মাইজি, বাবারে তালাক দিলে তুমি কই থাকবায়? কই যাইবায়? আমি যে জাগাত যাই, যে জাগাত থাকি, না আউরো থাকি, না বিলাত থাকি, তুমরা তো মাতে কাম করে, আমার কথার উপরে তুমরা কিতা লাগি মাতো? আর গো মাই, যখন তুমি বেশি বুঝলি রে, বেশি বেতমিজি করে আয়। তুই হর, তুই হর, তালাক দে আমারে। ওরা, তালাক দিতাম না, তুই এ, দে, দে, দে। কোন সময় থাকি ইটা কিতা? ইটা কিতা? ওই যে। ও, না, না, তুমি কুনু জাত মাত মাতবা না, তুমি কুনু জাত মাত মাতবা না, তুমি নিয়া আয়। বেটি অন্যায়, পুরা অন্যায়। আবার ঠিক হবে, ঘুরার শুনি। এই শয়তানর বাচ্চা, বিজাংনার বাচ্চা, রসিলাও। পাগল অইয়া নষ্টর বাচ্চা রে, তুমার সংসার ধ্বংস করি ফেলাইছে, নষ্টর বাচ্চা। আমি কিলান ধ্বংস করলাম? ও লিচ্ছা, খবরদার কইয়া দিলাম, অখনো আনি টেনাই মেম্বারর ফুয়া মনাই মিয়া বালা মেবুয়ার দেখাইরা, বালা মুখে মাতিরা। উল্টা পাল্টা কুনু জাত মাত মাতবা না, জিফরা আনি আনি কুত্তা বিলাই দিয়ে খাওয়াইলেও চিনো নি, চিনো নি? নষ্ট বুড়া করো, নষ্ট বুড়া, নষ্টামি করতে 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 আরো কুনু গরু আইয়া নষ্টামি লাগাইছে। ওবা হুনো, তুমি কইতা পারো উঠিয়া যে তুমি মুরব্বি বেটার ইলা মাতাইরাম কেনে? এই একমাত্র তুমার নষ্টামির কারণে। তুমারে অখন আমরা সালাম দিতাম গাঁওর ফুয়াইন্তে। তুমি যে নষ্টামি করছো, অখন তো তুমার সালামর জুগা নাই মিয়া। তুমি করলায় কিতা বারে নষ্টামি করতে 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 আর বেটার সংসারে নষ্ট করি ফেলাই দিরায়। তাও নাই ভাই। কিলা বেটা নাইন্দা ঘর সংসার নষ্ট কররা? তোর মারে জিকা, তোর মারে বুদ্ধি বাদ্ধি দিয়া বেটা আনি সাল্লা বাল্লা দিয়া। চাইছইন মন্তাজ চাচার গেছ থাকি বেটিরে আউট করিল, তো কি তালাক উলাক লইয়া বেটি যাইতা গিয়া। তুমরা লইয়া গেলা গি বেটার গলাত, আর বাদে বেটার স্বার্থ হাসিল করি যাবে, তুমরা সহ বেটিরে লাত মারিয়া ফেলাইলো নি, বেটার চিনো নি, বেটার চিনো নি তুমরা? মনাই, মনাই, তুই মাততে মাততে কিন্তু বেশি মাতিলি রে। ওগো, কও চাই গো বইন, তুমারে আমি বিয়া করার কথা কুনতা কইছি নি? জি না, কিচ্ছু কইছইন না। কিচ্ছু কইছইন না, লিচ্ছা তুমারে। ও বেটি, মিছা মাতছো না, তুমারে বড় বালা মানুষ জানতাম, বালা মানুষর ফুড়িও তুমারে জানতাম, বুঝছো নি? তুমার তানো বাপ চাচাইন্তর একটা নাম কাম আছে। অখন সামান্য লাগি মিছা মাততে আর নিজর মা বাপর সম্মান ডুবাইও না, নিজেও মরিও না, বুঝছো নি? তুমি যেহেতু কইরায় তাইন কইছইন না তুমারে কুনু কিচ্ছু, তুমার আত কই? আত তুমার ফুয়ার মাথাত তুলো। ফুয়ার মাথা ছইয়া কসম খাইয়া কইতে অইবো, তাইন কিতা কইছইন না কইছইন, কও। কইছইন কি কইছইন না? কইছইন। হ্যাঁ? কইছইন? কিতা বলে, অখন তো ইতা কইতা কি, ছুটিয়া, হ্যাঁ? মাই গো মাই, বইন তুমারে কিচ্ছু কইছে নি? মুখ ভরি এবার বইন ডাকরা। আর তলে তলে অততা। উবা, তুমার ফুয়া কুকিজরে আমি ফোন দিয়া কইয়ার। কুকিজরে ফোন দিয়া কইয়ার, উবা। রাখ, রাখ, ফোন দিস না। আমি আসল ঘটনা কই। তাই বিচারিয়া চার যে তার বেটার সংসার করতো নায়। অউ কইলাম যে আমারও বউ নাই। তে আর আমার গেছে বিয়া বই যাও, বাইচ্চা দুইগু লইয়া বালা ইলা চলতে পারবা। অউ এন আমি কইছি। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। বাবা চাচা, তুমি অইলায় নু বিচারি চাচা। অখন দেখি সব বেদনা আমরার ঘরো দিলাইরায়। ওই বে বেদনা রে, আমি তো পয়লা দিনও আমি চিন্তা করছি, যেদিন খুব বাগাবাগি করিয়া দিন না নি, এটুকু দেখছি, এর একটা বাদে একটা বাদে, আর দেখো মাঝখানোর ওগু বেটাই বাগ নিকিয়া। পয়লা দিনও আমার ভিতরে জরুর দাল মে কুছ কালা হ্যায়। কিতা গো মাইজি? তুমি নানি অউ বয়সে অউ কামটা করতে আছলায় নানি? তে আমরা মারা দুই ফুয়া, তারে বিয়া শাদি করাইতায়, তুমার খেয়াল থাকতো, আর তুমিও আমার বাবা থুইয়া, তুমি আরেক কালা উলার লগ ধরলিছলায় অখন। ইয়া আল্লাহ গো মাই, এমনেউ বেদনা ছাড়ের না, তুমি আরো পাপর গাট্টি আমরার গর্দনাত দিলাইরায়। ইয়া আল্লাহ, ইয়া আল্লাহ। দেখলায় নি বা মনাই, আমিও তো কই, আখতা ধরি আমার বউয়ে ইটা কয় আমার সংসার করতো নায়, আগলা খাইতো। তাইর কথা হুনিয়া এরে বিচারি আইনা আগলা করি দিলাম। অখন কয় তাইরে তালাক দিলাইতাম। আর গুটি অনো ঘুরে। অতা করতে আছলায় নি বা অলি মিয়া আমার সংসার, আমার দুগু বাইচ্চা। এর মাঝেও চাইরায় তুমি আমার ঘর ভাঙ্গিয়া আমার বউরে নিতায় গি। আর তাইর যখন যাওয়ার অত ইচ্ছা, যাকগি, আর যাকগি, আমি তালাক দিলাম। তুমি আর মাতছো না। যাকগি। মানুষ বলতেও ভুল, বুঝছো নি? মানুষে না বুঝান বিভিন্ন জিনিস ভুল করিলায়। শয়তানর ধুকাত পড়িয়া, বুঝছো? শয়তানে মাইর লাগাইয়া দে বা অলিচ্ছা, যা ঝামেলা লাগাইয়া দে। আর মুমিনে ভাঙ্গায়, সমাধান দে। তুমি রে বা চাচা যে কামটা করছো ঠিক করছো। আস্তা শয়তান। আমারে মাততে দাও। তুমি যে কামটা করছো ঠিক করছো। আমার ঘর ভাঙ্গাইলা। তারা যেহেতু একটা যা ঝামেলা লাগছে, তুমার বড় বিশ্বাস করিয়া কিন্তু তুমারে আনছে। কিন্তু তুমি করছো কিতা? ইখানো তুমি স্বার্থ হাসিল করাত লাগি। হে বিয়া করতো আমার বউ, কত বড় নষ্ট, ওর জীবন বরবাদ। চাচি, হুনো এখান কথা কই। তুমারে আনি বেটায় বিয়া করিয়া একবারে জুয়ান কাল থাকি বুড়াত গেছে। আমি বেটা লাকড়ি অইছিলাম, তাইরে খাবাইয়া তোর দাদা বানাইছি, আর অখন আমি তুমি সমাধান দিলাও। বুড়া অই গেছি, তুমি সমাধান দিলাও। আমারে মাততে ইচ্ছা তো। মাততে গো। কথা আছে। আমরার দেখা যায় বিভিন্ন সময় ফেসবুকো, মোবাইলো, ভিডিও বাডিওর মাঝে দেখা যায় বুড়া বেটির লগে জুয়ান ফুয়া গেছে, জুয়ান ফুয়ার লগে বুড়া বেটি গেছে গি বাড়ি, মামির লগে বাগনা গেছে, বাগনার লগে মামি গেছে। ই যে এমন এক অবস্থা, আল্লাহ আকবার, আল্লাহ সবরে হেফাজত করুক। একটা কথা মাথাত রাখবা, যত হালাইন্তে উঠিয়া কইন না নি, আইও তুমার জামাইরে ছাড়ি দেও, আমি তুমারে গছি দিমু, আমি তুমারে বিয়া করিমু, সুন্দর ভবিষ্যৎ দিমু, ইখানো তুমার স্বার্থ আছে। তার স্বার্থ যখন হাসিল অই যিবো, তখনও তুমারে তিন উষ্টা মারি বিদায় করবো, কিন্তু তুমারে গছতো না। এ পাগল অইছো নি তুমি, বিয়া বেটিরে দুই বাচ্চা তো, বেটা বিয়া করতো। বাবা রে, আমি আসলে বুঝতাম পারছি না, আমার ভুল অইছে, আমারে মাফ করে দিও। অলিচ্ছা। আমারও মাফ করে দিও, আমার ভুল অইছে। ইজাতর ভুল জীবন জিন্দেগিতে করিও না। ইজাতর ভুল জীবন জিন্দেগিতে করিও না। যেটা ভুলর কুনু মাসুল নাই, বুঝছো? হুনউক্কা আপনারার একটা কথা, সংসারর মাঝে যে কুনু সময় যে কুনু ফিতনা লাগি যায়, এর লাগি আনি মানুষ আমরা করি কিতা আনি, আনিয়া চাই বিচার আচার করিয়া সমাধান করতাম। তো যে মানুষটা আনবা, ই মানুষটা কিন্তু আমার সঠিক। যদি সঠিক যদি থাকে না, তাইলে অলা মন্তাজ চাচার এখান আর রত্না চাচির এখান সংসার খালি ঝামেলা লাগবো, ঝামেলা লাগবো, ঝামেলা লাগবো। আর বিচারিয়ে করবো কিতা, তার স্বার্থ হাসিল করবো। অতার লাগি না নি, যে বিচারি আনবা, আক্কর চিন্তা করিয়া বিচারি বালা নি, এর বাদে বালা জানইন তাইলে আনবা, না রাগ করলা।